హలో నమస్తే తెలుగులో పుస్తకం హస్తభూషణం అని ఒక నానుడి పుస్తకం చేతిలో పట్టుకొని మన చుట్టూ ఉన్న ప్రపంచాన్ని మర్చిపోయి సాహిత్య ప్రపంచంలో విహరించటం ఉన్నది చూశారు హబ్బా పరమాద్భుతంగా ఉంటుంది కదూ కాబట్టి మనందరం కూడా తప్పకుండా వీలైనంతలో వీలు చేసుకొని పుస్తకాలను కొని చదువుదాం మనకింత సంతోషాన్ని విజ్ఞానాన్ని వినూత్న ప్రపంచాన్ని సమాజం పట్ల వ్యక్తుల పట్ల పరిస్థితుల పట్ల ఒక కొత్త కోణాన్ని పరిచయం చేస్తున్న సాహితీవేత్తలను ప్రోత్సహిద్దాం మీ శిరీష వారణాసి రాత్రంతా వర్షం కురిసింది తెలతెల వారుతున్నా ఇంకా సనసన్న జల్లులు పడుతూనే ఉన్నాయి ఆ చినుకుల్ని చలిని లెక్క చేయకుండా పది పదిహేను మంది పిల్లలు బిలబిలమంటూ మొదటి ప్రాకారంలోకి పరిగెత్తుకొచ్చారు అక్కడ పెద్ద పున్నాగ చెట్టు ఆ చెట్టు చుట్టూతా ఒత్తుగా పున్నాగపూలు రాలి ఉన్నాయి కొన్ని లక్షల కోట్ల పున్నాగపూలు నేలంతా పరుచుకొనున్నాయి ప్రాకారంలో తెల్లటి పట్టుకంబళి పరిచినట్టుంది పిల్లలు గలగలా నవ్వుతూ పున్నాగపూల మీద పరిగెత్తుతూ పువ్వులేరుకుంటున్నారు ఒకళ్నొకళ్ళు తోసుకుంటూ పున్నాగపూల పరుపు మీద పడిపోతున్నారు గిలిగింతలు పెట్టుకుంటూ కేరింతలు కొడుతున్నారు ఆ పసి పాదాల కింద పున్నాగపూలు నలిగిపోతున్నాయి పిల్లలు పూల మీద నడుస్తుంటే పున్నాగపూల కాడలు చిటుక్కు చిక్కుమని చిట్లుతున్నాయి పూల అడుగున నత్తగుల్లలు పాదాల కింద పడకుండా తప్పుకు పాకిపోతున్నాయి ఇంతలో గాలి రయిన వీచింది చెట్టుపై నుంచి పున్నాగపూలు జలజలా రాలిపడ్డాయి పూలతెర మీద మరో పూలతెర అని వణుక్కుంటూ పిల్లలు గుత్తులు గుత్తులుగా ఏరుకుంటున్నారు ఎన్ని పూలు ఎన్నెన్ని పూలు చినుకు చినుకుకి ఒక పూ పూసినట్టుంది చెట్టు కుంటి సింగన్న మీద కూర్చుని చూస్తున్నాడు పున్నాగపూలు గుత్తులు ఒకళ్ళ మీద ఒకళ్ళు చిమ్ముకుంటూ ఆడుకుంటున్న పిల్లల్ని చూస్తుంటే తనూ వాళ్లతో కలిసి గెంతుదామనిపిస్తోంది వాళ్ల గొంతులతో గొంతు కలిపి పాడుదామనిపిస్తోంది నేలమీద పున్నాగలు నింగినించి రాల్తున్న పున్నాగలు మధ్యన చిరునవ్వుల చిన్నారులు సింగన్న నెత్తురు పొంగింది వాళ్లతో కలిసి ఆడుకోటానికి తను కుంటివాడాయే కళ్ళ నీళ్ళొచ్చాయి సింగన్న వయసులో ఉండగా గొప్ప బలచాలి రాళ్లెత్తే విద్యలో ఆ పరగణాలో తన్ని కొట్టేవాళ్లేడు పందెం కట్టి వారి చెట్టు దగ్గర ఊరు ఊరంతా చూస్తుండగా పది మంది పట్టలేని రాయిని తానొక్కడే పైకెత్తి గిరాగిరా తిప్పి కింద కొదిలేసేవాడు ఆ కండలు తిరిగిన ఒళ్ళు ఇనపకమ్ముల్లాంటి చేతులు ఆ బలమైన శరీరం చూసి లచ్చి మనస్సు పులుక్కుమంది విశాలమైన వీపు మీద చెమటలు అలలు అలలుగా కారుతుంటే పరుగున వెళ్ళి కొంగుతో తుడుతునా అని మనసు ఆతృతపడేది తండ్రితో చెప్పింది సింగన్నని తప్ప మరొకరిని మనువాడ్నని అన్న ప్రకారం లచ్చి పెళ్లి సింగన్నతో గుళ్ళో జరిగింది ఊరందరికీ ఆ జంటను చూస్తే ముచ్చటేసేది ఒక్క క్షణం ఒకళ్ళని విడిచి ఒకళ్ళు ఉండేవాళ్ళు కాదు కృష్ణలో కలిసి జలకాలాడేవారు సింగన్న కండలు తీరిన శరీరాన్ని లచ్చి గంటల గంటలు రుద్దేది సూర్యాస్తమైందాక స్నానం చేసి గుళ్ళోకొచ్చి సామికి అమ్మకి మొక్కుకొని ఇళ్లకెళ్లేవారు పిల్లలు కుప్పలు కుప్పలుగా పున్నాగపూలు బండల మీదకి తీసుకెళ్లి పోస్తున్నారు కొందరు మాలలల్లుతున్నారు కొందరు దేవుడికి గజమాలు తయారు చేస్తున్నారు కొందరు పున్నాగపూల రేకులు తుంచి ఒక్కొక్క రేకును రెండు వేళ్ల మధ్య కొంచెం నలిపితే రేకుకున్న రెండు పొరలు సళ్లుకుంటున్నాయి అప్పుడు అందులోకి గాలి ఊదితే బుడగలా తయారవుతోంది ఆ బుడగని ఎదుటివాళ్ళ నుండి మీద కొడితే టప్ మని పేలే ఆట ఆడుకుంటున్నారు మళ్లీ పున్నాగ చెట్టు దగ్గరకొచ్చి దోసెళ్ల నిండా పూలు తీసుకెళ్లి బండల మీద బోస్తున్నారు సింగన్న నెత్తురు జివ్వుమన్ లాగుతోంది వర్షం కురిసిన ఉదయాన ఒకరోజు తను లచ్చి అక్కడికొచ్చారు లచ్చి పూలు ఏరుకుంటోంది తను గబగబా పున్నాగ చెట్టు ఎక్కాడు లచ్చి నుంచున్న చోట సరిగ్గా పై కొమ్మ మీదకొచ్చాడు కొమ్మలు ఒక్క పట్టును ఊపాడు గలగలా పున్నాగపూలు లచ్చి లచ్చినెత్తిని రాలే మళ్లీ ఊపాడు కుప్పలు కుప్పలుగా గుత్తులు గుత్తులుగా లచ్చినెత్తిన పున్నాగ వర్షం అప్సరసనెత్తిన నుంచి నక్షత్రాలు కురుస్తున్నట్లుంది ఆ పూలవానలో తడిసిపోతూ ఆ గాలికి పడే చినుకుల చలికి ముగులించుకుపోతూ కిలకిలా నవ్వింది గుండె పులకలెత్తేటట్లు నవ్వింది పిల్లల గజమాలా పూర్తవుతోంది పూల చెండ్లతో ఆడుకుంటున్నారు సింగన్న గుంటుకుంటూ పున్నాగ చెట్టు వచ్చాడు పిల్లలతో పాటు తను ఒప్పుల కుప్ప వయ్యారి భామ అని గొడుక్కున్నాడు తను లచ్చి అంత సంబరంతో ఆడుకునేవారు ఆ రోజు కునికినపాడు వస్తాదు తంతో పందెం కట్టాడు చుట్టుపక్కల ఊళ్ళ నుంచి జనం పందెం చూడ్డానికొచ్చారు లచ్చి తప్పకుండా గెలుస్తావని హుషారిచ్చింది ఇరవై మంది పట్టలేని రాయి పైకెత్తాడు సింగన్న రొమ్ముల దాకా ఎత్తాడు చేతులు పైకెత్తాడు వందలాది జనం ఆనందంతో చప్పట్లు చర్చి ఈలలు కొట్టారు ఆ ఊపులో ఆ సంబరంలో అవతలికి విసిరేయవలసిన రాయి మీద పడేసుకున్నాడు జనం గొల్లుమన్నారు లచ్చి మూర్చపోయింది సింగన్న బతికాడు కానీ పోయింది కాలే సింహల్లా తిరిగిన సింగన్న పిల్లయిపోయాడు ఈ కళ్ళు ఈ దుఃఖాన్ని చూడలేవు అన్నట్లుగా అది జరిగిన మూడేళ్లకే లచ్చి కన్నుమూసింది సింగన్న కుంటివాడై ఒంటరివాడైనాడు పిల్లలు కొప్పులో పున్నాగ పూలు తురుముకున్నారు మెళ్లలో పున్నాగ దండలు వేసుకున్నారు గుండ్రంగా తిరుగుతూ పాటలు పాడుతున్నారు తల్లిదండ్రులు వచ్చి ఇంక చద్దన్నాలు తినరా పదండి పదండి అని కేకలేసేసరికి హో అని అరుచుకుంటూ వెళ్ళిపోయారు వాళ్ళు వెళ్ళిపోయినా సింగన్నకి వాళ్ళ పాటలు వినిపిస్తూనే ఉన్నాయి వాళ్ళ ఆటలు కనిపిస్తూనే ఉన్నాయి కొంటుకుంటూ చెట్టు నుంచున్నాడు అదే చోటు ఆనాడు లచ్చి నుంచున్న చోటు లచ్చి తలమీద ఒంటినిండా పున్నాగ వర్షం కురిసిన చోటు సంతోషంగా ఎగిరి గంతయిపోయాడు కిందపడ్డాడు బాధ అనిపించలేదు పున్నాగ పున్నాగపూలు మెత్తగా కళ్ళ వెంట ధారలుగా కన్నీరు ఆ పున్నాగ పూల మీద దొర్లాడు ఒళ్లంతా పున్నాగపూలు పోసుకున్నాడు ఏడుస్తూ నవ్వుతూ పున్నాగ పూలలో పొర్లాడు శరీరమంతా పున్నాగపూలు ఒంటినిండా పున్నాగ పరాగం ఇంతలో గాలి రివ్వున వీచింది చెట్టుపై నుంచి గుత్తులు గుత్తులుగా పూలు రాలాయి కొన్నింటినీ దోసిట్లో పట్టుకున్నాడు సింగన్న ఎవరికిస్తాడు ఆ పూలు ఎదురుగా చిన్న గుళ్ళో కుమారస్వామి విగ్రహం నడిచి కదా ముందు కూర్చుని దోసిట్లోని పున్నాగల్ని కుమారస్వామి మీదకు విసిరాడు నల్లటి కుమారస్వామి విగ్రహంపైన తెల్లటి నక్షత్రాల మెరుపులు